귀여워! 장갑 귀여워! 아 장갑! 아 귀여워! 귀여워! 우와! 멋지다! 귀여워! 엄마랑 눈 미끄럼틀 타러 갈까? 조심해! 귀여워! 장갑 귀여워! 아 장갑 귀여워! 아 장갑 귀여워! 아 귀여워! 여기 들어가 볼까? 엄마 손 잡고 저쪽으로 돌아서 들어가야 돼 아 귀여워! 아 귀여워! 아 귀여워! 어 귀여워! 아 귀여워! 아 귀여워! 응! 우리 어디 가 볼 거야? 여기 어디 가 볼 거야? 이거? 진짜? 눈! 지효야 눈이야 눈 아 여기 계속 빙글빙글 놀아다닐거야? 되게 귀여워 조심 아 너무 귀엽다 지금 조심, 안 미끄러지게 지우야. 그걸 밟지 말래, 형아가. 밟지 말래. 진짜, 아니야. 지우 하고 싶은 대로 해봐. 지우 뭐하고 싶어, 지우야. 퉁해, 퉁해. 네. 하연이. 이거 밟을 거야? 네가 표정이 이렇게 뚱하냐? 이렇게 뚱할 수가 있냐? 귀여워. 하연이 진짜 귀엽네, 우리 아들. 아, 아빠 어디 갔어? 지우 아빠? 아빠 어디 갔어? 너무 돌아가는 데가 아니지. 너무 돌아가는 데지. 아, 차가워. 아, 차가워, 지우 장갑 차가워. 아, 차가워. 일어서, 엄마 잡고. 자, 잘한다! 이야, 우리 지금 씩씩하다. 넘어져도 안 울어요. 우리 지금 씩씩해요. 어디가? 방치 안 돼? 엄마가 해볼까? 너랑 안 조그려워. 너랑 조그려워? 너랑 조그려워? 나 얘메아 너 너 너 너 너 너? 엄마랑 미끄럼틀 타러 갈까? 지효 엄마랑 눈 미끄럼틀 타러 갈까? 눈 미끄럼틀? 좋아요? 같이 가 지효야 지효야 이걸로? 엄마 여깄어 엄마 우와 이걸로 안에 들어가 볼까 지효야 우와 누나들도 있네 우와 지효야 누나들도 있네 우와 이걸로 멋지다 지효 지효야 저기 서봐 형아처럼 서봐 멋지게 우와 이걸로 멋지다 오 멋져 멋져 우리 지효 죄송합니다 지효야 멋진 탑 또 들어갈거야? 지효야 귀여워 앉을거야 지효 여기 앉을거야 그렇게 해볼게 지효 썰매는 안타? 엄마랑 눈 미끄럼틀 타러 갈까? 엄마랑 눈 미끄럼틀 타러 갈까? 엄마랑 눈 미끄럼틀 타러 갈까? 안 들어 엄마랑 눈 미끄럼틀 타러 갈까? 여기요 오시이매 엄마랑 눈 미끄럼틀 타러 갈까?